ဒီနေ့ကျွန်တော်တို့ရဲ့ပြည်သူညီကုံမောင်မောင်များအားလုံးပဲဒီနေ့မင်္ဂလာရှိတဲ့နေ့လေးမှာမင်္ဂလာအပေါင်းနဲ့ပြည်စုံကြပါစေရှင်။ဒီပါပြည်သူများရှင်ယခုဆယ်စုနှစ်အတွင်းမှာပဲအနုပညာလှူရှားမှုအရှိန်အဟုန်များပြင်းထန်မြန်ဆန်လာနေပြီဖြစ်ပါတယ်။ဒါကြောင့်မလို့ဒီကနေ့ကျော်လိုင်းလနှစ်ဆက်သုံးရက်နေ့မှာဆိုရင်တော့ရွှေကုံပလာဇာမှာရှိတဲ့ပကံသူအနုပညာပြခဲ့မှာကျင်းပပြီးလို့သွားမယ်အ
ပြည်သူများလေသိရှိခံစားစေနိုင်ဖို့အတွက်ရိုက်ကူးတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်ချီခင်လေးစားပါတော့မိဘပြည်သူများရှင်ဒီကနေ့ဇူလိုင်လ22ရက်နေ့မှာဆိုရင်တော့ရွှေကုန်းပလာဇာမှာရှိတဲ့ပကံသူအနုပညာပြခန်းမှာကျင်းပပြုလုပ်ခဲ့တဲ့ပကံတပ်ပုံပြပွဲနဲ့ပကံသူမော်ဒယ်အလားမဲ့ပကြီးပပုလက်တွေ့ရေးဆွဲထုတ်လုပ်ပွဲကိုတော့မနက်9နာရီမှညနေ9နာရီထိကျင်းပပြုလုပ်ခဲ့ပါတယ် ဒီပကြီးပပုလက်တွေ့ရေးဆွဲထုတ်လုပ်ပွဲကိုတော့ဇူလိုင်လ23ရက်နေ့မှာစတင်ပြီးတော့25ရက်နေ့ထိပြသသွားမှာဖြစ်တယ်လို့သိရပါတယ်ရှင်။ဒီပါပြည်သူများရှင်ဒီကနေ့မှာတော့ပကံသူမော်ဒယ်အလားမဲ့အဖြစ် အလာမဲစာရေးဆရာမခင်တန်နာကိုပကြီးပပုပုံတူလက်တွေ့ရေးဆွဲထုတ်လုပ်နေတာကိုလည်းတွေ့မြင်ခဲ့ရပါတယ်ရှင်။ဟုတ်ကဲ့ပါဆရာမင်္ဂလာပါရှင်။ မင်္ဂလာပါခင်ဗျာ။ဟုတ်ကဲ့ပါဆရာရဲ့နာမည်လေးနဲ့မိတ်ဆက်ပေးပါအောင်ရှင့်။ကျွန်တော်နာမည်ကကျော်ကျော်မင်းဘဘူးဖြစ်ပါတယ်ခင်ဗျာ။ဟုတ်ကဲ့ပါဒီဘဘူးပညာကိုကျွန်တော်ဖတ်ခင်ဘဘူးဆရာကြီးဦးလင်းမော်စီမှာသင်ကြားတက်မြောက်ခဲ့ပါတယ်ခင်ဗျာ။ကျွန်တော်ဖေဖေနဲ့အတူရုပ်ထုကြီးတွေပေါ်တော်တော်များများထုတ်လုပ်ခဲ့ပါတယ်။ထုတ်လုပ်ခဲ့ပြီးတော့ဖေဖေအသက် 80လောက်မှာတော့ဖေဖေကအိမ်မှာပဲနာနာနေနေဘဘူးထုနိုင်ခဲ့ပါတယ်။အဲဒီနောက်ပိုင်းမှာတော့ကျွန်တော်က ဖေဖေရဲ့အမွေအနှစ်ဖြစ်တဲ့ဘဘူးပညာကိုလက်တွေ့ရေးဆွဲထုတ်လုပ်တဲ့ ပွဲတွေကိုစတဲ့ကျင်းပခဲ့တာဒီကနေ့ကဆိုလို့ရှိရင်အချိန်90မြောက်ဟိုလိုက်ဘဘူးထုတ်လုပ်တဲ့ပွဲတိုင်းပွဲတိုင်းမှာပကြီးဆရာဦးရှေမင်းနဲ့တွေ့ဖက်ပြီးတော့ပကြီးနဲ့ဘဘူးပေါင်းဆက်ပြီးတော့ပကြီးဘဘူးလက်တွေ့ရေးဆွဲပွဲကိုကျင်းပခဲ့တာဖြစ်ပါတယ်ခင်ဗျာဒီကနေ့ကတော့ထူးခြားတာပေါ့နော်ဓာတ်ပုံမှာပါသွားတယ်ဓာတ်ပုံမှာ live ရိုက်မယ်ဓာတ်ပုံမှာလိုက်ရိုက်ပြီးတော့ဓာတ်ပုံဆရာ16ရောက်ရဲ့ကြီးရက်ခဲ့တဲ့ဓာတ်ပုံတွေကိုလည်းဒီပွဲမှာချိန်ဆွဲပြသထားတယ်ပဲပြသထားပြီးတော့ model အလှမယ် ခင်သာနာရဲ့ပုံတူကိုကျွန်တော်ဘဘူးထုမယ်ပကြီးဆရာဦးရှင်မင်းနဲ့ပကြီးသားဆန်းတို့ကပကြီးရေးမယ်ဓာတ်ပုံဆရာတွေကလည်းဓာတ်ပုံအလှရိုက်မယ်ရောနော်လက်ပုံလိုက်ရောဒီနေ့က live ရေးဆွဲထုတ်လုပ်တဲ့အပြင်ဓာတ်ပုံမှာပါရတဲ့ကြောင့်ပကြီးရဲ့ဘဘူးရဲ့ဓာတ်ပုံရဲ့ပေါင်းဆက်တဲ့ပွဲလေးဖြစ်ပါတယ်ခင်ဗျာဟုတ်ကဲ့ပါရှင်ဒီ model အလှမယ်ဒီ model အလှမယ်ရဲ့ဒီဘဘူးရုပ်ထုကိုပေါ့နော်အခုလိုမျိုးပုံတူထုတ်လုပ်ပြီးတဲ့အခါမှာဒီဘဘူးရုပ်ထုကိုဘယ်လိုမျိုးပြုတ်လုပ်သွားဖို့စီစဉ်ဆောင်ရွက်ထားလဲရှင် ဒီရုပ်တုကတော်တော်များကြီးလုံးအောင်မယ်ဘာဖြစ်လို့ဆိုတော့ပကံအဝတ်တစားတွေလေအများကြီးပါတယ်ဗောနော်ဒီမှာပလဲပလီတွေရောရဲစီးတွေရောအများကြီးပါတယ်ကနုတ်တက်တွေရောကနုတ်တက်တွေရောပါတယ်ဒါတွေရောအများကြီးကျွန်တော်ကဆက်ထုမှာဒီနေ့ကတော့မျက်နာတူဖို့လောက်ပဲပုံတူလောက်ပဲကျွန်တော်ထုမှာပါထုပြီးတော့ဟိုစာရေးဆရာမှလည်းဖြစ်တယ်အလှမယ်လည်းဖြစ်တယ်မခင်သနာကိုပဲလက်ဆောင်ပေးလိုက်ပါပါဘဘူးကတော့ပုံတူမ
ngaya lor sel ya bare, degolong degolong pi dama ma, okay. Okay, pada solusin di bahu yau tu solusin, ni nada bayi me pama wala sih. Ni nada pondu bana, jono kro pondu potri bo, pondu betu ma wak mian okay. Okay, wahsi, siapa ni ne? Di lomio baji babu jabong, bubang biru bana aku, tunggu bubang biru, aku lomio jawa ma, aku lomio bawa biar tak kuyar eh, dua siapa ni akan saja lulu le, mian wibi bawa sih. Di bawah ni, mian ni mana? Kita bawa ni bawah ni bana. Ada bung siapa ni? Ken, ini ne? Terus ada bung biar biar me, jono le baji babu ne?
ยี่สิบปูลงทุลงไม่สุดหรอกทับปงยังไปจีบบุบุเอไล่ทับปงยังเดียบเปลี่ยนเลยไล่ปูทุเรียบเปลี่ยนเลยไล่ไปจีเรียบเปลี่ยนเลยปองเสียบีรอที่เปลี่ยนเลยเจ้ามาเลยไม่ได้มาวันนั้นจะกังวลเลยเอาไปจันทร์รู้ว่าเลยน้อยนี่มาเลยโอ้มอเรียติวสองนุ่ยนุ่นนัยน้อยที่มาเลยมอเรียติวสองตุ้งสามมองเรียบปูดูไปจีเยี่ยดอะไรทับปงยังเดียดีมาเว็บพิลูมาพิบาร์เลยอาจารย์บอกเลยไปจีเอ็บบุบุเอทับปงยังปองเสียบีรอ ปุ่ยเลยอ่ะแต่พระมงคลจริงพี่เลยปุ่ยเลยพี่เลยจะไม่ได้มาวันนั้นจะกังวลเลยจันทร์รู้ว่าอาจารย์เจมูว่าสารีเนี่ยไหมที่ว่าข้างหน้าเทวบาลจะมาใหม่ด้วยจังจันทร์รู้ว่าอาจารย์เจมูเลยเตรียมยองตรีอาบีรอไม่ได้มาวันนี้เอาไม่ได้เชื่อว่าอะไรเขมียะโอเควาชิงคุณลุงไม่ไปส่งพี่จ้าบีเอสเซียวเดมุสกายเนอร์อัปเดตพูดอะไรอ่านว่าเจสุทูเวจะมาเลยเช่นจันทร์รู้ว่าสกายเนอร์อัปเดตกูเจสุไม่ได้เชื่อว่าเขมียะ Pachi Pabu Pinyashe Mya Garo, Pabu Jo Jo Me, Pachi Shwe Me Ne, Pachi Ta San Uwe Phe Paare. Viva Bido Mya Shwe, Nangyanta Nangyaye, Pachi Nu Pinyah Go Bae Hem Mya Go, Teng Teng Biro Khim Miyang Panti Cha Baare. Tony Du Swabe, Pabu Ata Pinyah Haale, Nyama Lu Myo Mya, Shwe Sen Sa, Nittam Nya Nugere, Tukku Ma Anu Pinyah Deye Phe Biro. ใจบีโอสูเรปเจียมยาฮะปปูปีนยาเดจิมยาอาชิมยาทาวเป็นบีเกจิเมพิบาร์เอปปูปีนยาฮะยามานังเงโกเตเชงะซาเตนปอบาวลาเกรากูอดีจามติยาเบเมเลยามาลุมิโอสูบิโรเทนชาบบอลามิเชฟยูเคกเรกาเบจีเอนูปีนยาเยมยาจงกาเกรากูมีเอาปิสิมยาพิจาร์เอจีโยตูทาปนามยาตุยาจิมพิติชินายมาร์เอ ปู่ปีนี้ฮะยังคู่ขามาโรยินจีมุลงเอเจียมานั่นจะอ่างป่าวินเลียชินีวาเรชเขาเกี่ยงเงินมิงลาวาเช่มิงลาวาเขาเกี่ยงว่ากูไปทำอาชีพนี้เนี่ยเงี้ยเนี่ยเมลีเนี่ยไม่สบายบ้างเช่เสียอู่ปีเสียอู่ช่วยมีบ้างโอ้กูรู้แล้วเสียอู่ได้บ่มเสียเลยเปียบไปอู่เอ็งอาเปียบไปแล้วเนาะกูนู่นเปียยาวยินเลยว่าเขาเกี่ยงว่าดีเปียบไปมาเสียอันนี้เนี่ยกูรู้มิว ปางเวียนเพื่อคุยยากันเลยเสียเย็นนี้คันซาเจลิวเลยเบียบยาไปบ้างเช่นอ๋อกูรู้เบียบว่ามาจินวิคันซาเจก้าโอ้เจ้าบ่าวเสียดีเอ็มอาร์บีเอ็มอาร์ตัวใหญ่แค่ไหนตัวใหญ่หนุ่มยันเลยยังไงบ้างเนาะอะไรอยู่เลยเสียลีซาร์เนาะเพราะมีอะไรมีอะไรใจเลยใจเราตัวเอ็มปีโอเจ้าบ่าวเบียบว่าเลย ลูซี่ก้าวเนาะเสียอะไรอีกบางคนเนี่ยไปจีว่าอีลูเรียเป็นยังไงมิซาวว่าเยี่ยบยาทุกอย่างเนาะเขาเกี่ยวกับเสียจริงนี่อยากเว้นมาสู้ชีวิตเสียอันนี้เนี่ยเป็นรูปจีมีอยู่อีสเตอร์ต่อมาวันเลยเช่นโอ้เสียเสียมาละไม่บ่เนาะขึ้นแต่หน้าเลยโมเรตันไม่ได้ประกันตัวผู้ส่งเลยเนี่ยเราเสียเลยยังนิดเดียวเนาะทีนี้ โอ้แม่มาเมื่อไรเดียวก็เรียกว่าส่งเรียนยาหรอประกันดูทั้งใช้ทั้งไม่เลยบาลีเรียนยาเลยเสียรู้ว่าแม่มาอยู่เอาไว้ใจเลยโอ้สักการะเสียรู้ว่าไม่ใจอยู่อันกูรู้มีโอ้ประกันดูว่าโอ้พี่แกเนี่ยบางยาชีเราก้าวปูรองใจเถอะเนาะแล้วเสียเตรียมยาไปรอโอ้ยิ่งสวยแล้วเนาะโอเควะคุณไม่พี่จ้าบีเอเดจิสุทูเวจมาเลยเช่ เกี่ยวกับอุ้มิงลาวาใช่ไหมอุ้มิงลาวา โอเค
Okay, wah, aku pertama zon ini uye nama ni, tiba ma u down itu ada payung mesra bawang sih. U nama ni ada double puji ko bawa lo kobar le. Tiba le pimyang lo, u kongsong lo bido, payung pan bu pegi lah ba. U ane bido tengah jin lo, tengah jin double siar lo, pe bido tiba wah le pimyang pan ni lai dia ba. Okay, wah tiba wah ya so ini beni ane beni ti, jemba dah ma wah le sih. Salah lo, nasi ni ya salah ba, cikgu eh. ปีอาบวยอะไรนั่นสัตว์นั่นสัตว์เลี้ยงนั่นสังหาบ่ดีตัวใหญ่เท่าบ่ดีจ้าเรามานั่นสัตว์เลี้ยงนั่นสังหาที่นี่ก็รอโอ้โหจ้าไซส์ยามาล่าเมไซส์ยามาโอ้ปะปุ๊ดทูเดอโอ้มันเป็นใจเหรอโอ้โหมอเรติอุสเอาทับปงใจไหมทับปะขาใจเหรอนั่นสังหาในใจตุสามาตุเล่โอ้ล่ะปีจีเดสวยไหมทับปงในใจไอ้ปุ๋ยพี่อ่ะพันนี้เลยก็ว่า โอเคว่าเช่นที่นี่อยากไปมาส่วนที่ประกันจะบ่มาบันเดบ่มเราอยากจะทำมาบ้างเลยประกันจะบ่มว่าเราเนี่ยเสียว่าประกันปงว่าเราตัวมีอะไรประกันปงว่าปงที่ยังหาเสียเราใช่ไหมจะเนี่ยปงนี้เลยเปล่าเลยโอเคว่าเช่นที่นี่มาส่วนอยากจะทำอะไรดีจะบ่มนี่มีอะไรอยากจะบ่มเสียเป็นอะไรอยากให้ทำอะไรจะบ่มนี่ว่าเลยเช่นเนี่ยเราก็พิสัยมาปาร์ลสักเช้าอย่างนอกทัดดูละตรงอย่างสักกูอยากย้อนเสียเราใช่ไหม โอเคว่าเช่นอุ้นี่เนี่ยบ้านเราคุณลุงอยู่ที่ปัจจุบันบุบบ้างบีร์ซีซันสองยังคุยยังเอ็ดอุ้ยเนี่ยวันตาบีดีสกันเลยเลยจ้าวยาเดชเช่นวันตาเราตมียาโอ้ตัวตงกูปองท่าเลยด้วยโอ้ที่ลุงป่วยมิวเลียซีซิกาเลยพี่อ๋อว่าซีซันสองเราเนี่ยเราเป็นมาเราตมียาทำไมโอ้เป็นผู้เสียเลยตั้งเงินพี่เด้ยนี่ดูแลพี่นี่เลยปัจจุบันเลยกูกูรูพี่นี่เลยด้วยสุบบ้างมีลูกจ้าเลยป่วยเลยพี่บาร์วันตาเราตมียา โอเคว่าเช่นเจสุมยาอิจมาเลยเช่นเจสุติมาเลยจนวันสกายเนี่ยเจสุติมาเลยวิวาบิดูมีอาเช่ก็จะตักเรื่อยๆจะเสียชาวคู่แต่ตอนนั้นเราตักเรื่อยจะท่องเช่าอยากจะคุณเนี่ยมาอันนั้นจะทำมิสโซฮะแต่ทงบีโกเอาเมียนดอมุยามาปีจักรตงบงตงเซรุเนจกว่าปีนี้เดียร์เยียร์ดูโกนิบิโรปะแกมบีโกสาวอยู่หลายเอเจยามาบีจวนลงมา ตาตนาเนวอนทอนเลี้ยงดามกาเวและมุปิญญาเยมาเลยจะคู่เธอได้ยามาลุมยูรุแขนซานิกยาบาร์เดแต่จำลูใจมีเนลุมยูโกมีนูลีซาชิดจาร์เดอนาเกะมิวกังตาตมิโดฮามิมิโดลุมยูเยชูยาจลิปาตาเนกงเตคารุโกกังสวาเทนเดนเซาเซาไนจาวาซีเอดีซิเซเลอเดนเซปิไลเชมเปียสนาปิลายาวาเรเช่ ที่เขาเลี้ยงบาดอมีบาบิดูนี่ก็มันมันยาเช่นเลี้ยงกูได้กูเดินสบายเกเรสิสเนียร์อ๋อช่วยกงปลาจะมาชีเร่ประกันตัวนุบินยาพยากรมาจิมบาบิโลเคเร่ประกันจะปงยาเวเน่ประกันตัวหมดอัลลามเย่และจุดปจีเน่ปปุจุลโลยิสเวอแคนาจิมบาบิโลเคเร่มีกูมีกูวิบาบิดูมีเล่จิชูกันซาจินายบุเอจเวดีซิเซเลวยากูเดินสบายเกเรวาเช่ มีบาปิดูมีอาเช่ที่จะบอกก็จะไล่ล่านักแสดงยานีอันนี้ไปรอนักแสดงอันนี้ที่ใจอ่ะคนเลี้ยงจะต่อตามมาเพื่อเดือดตีอาวาเรเช่แต่จำมือมีบาปิดูมีอะไรที่จะเว้นเนี่ยประเดี๋ยวจะเอาอย่างนี้กูที่ชี้เส้นนั้นบุตรจะยังกูเดือดสบายเกล้าวาเช่ที่ชี้เส้นเลี้ยวสามมือจิ้วอาเป็นนิจาร์มีบาปิดูมีอะไรที่ชูลายาบีเพื่อเดือดใส่ใจในมือจะจงดีอาชีจารีเมลุเลมีอะไรไหมเช่สามมือจิ้วอาเป็นนิจาร์ที่เขียนลิซาบาดอมีบาปิดูนี่ก็มันมันยังอารมณ